ជាទីគោរពប្រមាណនៅសប្តាហ៍នេះបងប្អូនរួមជាតិទាំងអស់គ្នាត្រូវតែធ្វើការសម្រេចចិត្តមួយដ៏ធំនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ជាថ្ងៃដែលរបបលារីឆានហ៊ុនសែនបានសម្រេចយកថ្ងៃបោះឆ្នោតជាតិសម្រាប់អាណត្តិថ្មីរបស់ប្រទេសកម្ពុជាយើងនៅក្នុងព្រឹត្តិការណ៍ដ៏សំខាន់នេះបងប្អូនត្រូវតែនាំគ្នាក្រោកឡើងធ្វើការសម្រេចចិត្តមួយឲ្យបានត្រឹមត្រូវដើម្បីផ្ដួលរំលំរបបឌីរីឆានហ៊ុនសែននេះឲ្យបានហើយបងប្អូនសម្រេចចិត្តបែបណានោះសូមបងប្អូនតាមដានស្ដាប់ការបកស្រាយរបស់ខ្ញុំដែលខ្ញុំបានលើកយកហេតុផលមកសម្អាងដូចតទៅនេះនៅថ្ងៃទី30ខែមេសា2018នេះអ្នកស្រី Rona Smith មន្ត្រីសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាបានទាមទារឲ្យហ៊ុនសែនប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្តមួយដើម្បីអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិអាចចូលរួមក្នុងការបោះឆ្នោតជាតិនាពេលខាងមុខនេះបើមិនដូច្នេះទេការបោះឆ្នោតនោះនឹងត្រូវទុកថាជាការបោះឆ្នោតคล้ายៗអ្នកស្រីបានសង្កត់ធ្ងន់ថាគ្មានការបោះឆ្នោតណាមួយអាចចាត់ទុកថាជាការត្រឹមត្រូវបានឡើយប្រសិនបើគណៈបកប្រឆាំងភូមិជាងគេមួយគត់ត្រូវបានហាមគាត់មិនឲ្យចូលរួមក្នុងការបោះឆ្នោតនោះលើសពីនេះអ្នកស្រី Rona Smith បានរំលឹកទៅរបបឌីរីឆានហ៊ុនសែនថាដើម្បីធានាឲ្យបាននៅការគោរពគូលការប្រជាធិបតេយ្យសេរីពហុបកគឺទាល់តែគោរពសិទ្ធិប្រជាពលរដ្ឋក្នុងការចូលរួមក្នុងជីវភាពនយោបាយហើយអ្នកកាន់អំណាចសពថ្ងៃនៅមានឱកាសចុងក្រោយដើម្បីពិចារណាឡើងវិញនៅចំណាត់ការរបស់ខ្លួនដោយប្រញាប់ដោះលែងមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខានិងលោកចោលបំរាមដែលហាមសិទ្ធិនយោបាយរបស់មន្ត្រីជាន់ខ្ពស់គណៈបកសង្គមជាតិហើយត្រូវតែងាកមករកផ្លូវត្រូវតាមគន្លងនៃរដ្ឋធម្មនុញ្ញដែលធានាឲ្យមានការបោះឆ្នោតមួយប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ពូលគឺត្រូវធានាធ្វើយ៉ាងណាឲ្យគណៈបកនយោបាយទាំងអស់មានសិទ្ធិនិងសេរីភាពក្នុងការចូលរួមប្រកួតប្រជែងដោយស្មើភាពគ្នាសេចក្តីប្រកាសព័ត៌មានរបស់អ្នករាយការណ៍ពិសេសដែលធ្វើឡើងនៅថ្ងៃដំបូងនៃថ្ងៃដែលគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតហៅកូជបចាប់ផ្ដើមចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជនដើម្បីចូលរួមការបោះឆ្នោតជាតិនេះគឺជាសារមួយរំលឹកដល់របបលោកហ៊ុនសែនឲ្យប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្តនិងឥតបង្អង់យូរព្រោះពេលវេលាសម្រាប់ចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជននេះមានតែ15ថ្ងៃប៉ុណ្ណោះផុតពីនេះគណៈបកនយោបាយនិងបេក្ខជនចូលឈ្មោះនិងខកពេលក្នុងការចូលប្រកួតការបោះឆ្នោតជាតិខាងមុខមិនខានជាចុងក្រោយអ្នកស្រី Rona Smithបន្ថែមថាការបោះឆ្នោតដែលអាចប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌គឺត្រូវតែរបបលោកហ៊ុនសែនអនុញ្ញាតឲ្យប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលមានសិទ្ធិសេរីភាពគ្រប់គ្រាន់ក្នុងការបំពេញការងាររបស់ខ្លួននិងត្រូវអនុញ្ញាតឲ្យប្រជាពលរដ្ឋខ្មែរគ្រប់រូបមានសិទ្ធិជជែកដេញដោលគ្នានិងបញ្ចេញមតិពិភាក្សាកិច្ចការនយោបាយដោយជំហរនិងសេរីជំហររបស់អ្នករាយការណ៍ពិសេសគឺស្របគ្នាទៅនឹងជំហររបស់សហគមន៍អន្តរជាតិរួមមានសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកដែលសុទ្ធតែទាមទារឲ្យរបបហ៊ុនសែនងាកមកស្ដារដំណើរប្រជាធិបតេយ្យនៅកម្ពុជាឡើងវិញក្រោយរបបនេះបានបំផ្លាញវាយ៉ាងដំណំដោយសារតែការចាប់លោកកឹមសុខាប្រធានគណៈបកប្រឆាំងដាក់ពន្ធនាគាររំលាយគណៈបកសង្គ្រោះជាតិមិនដេញអង្គការសង្គមស៊ីវិលបិទប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងបំបិទសិទ្ធិសេរីភាពប្រជាពលរដ្ឋក្នុងការជួបជុំជាដើមដូច្នេះ
ตามกาปินตพิจารณารวมนังกาองเกตเลจำนัดการระบอบระบอบเดริชานหุนแสนปีนัสไรโรนัสมิธมนตรีสถิมนุในองกาสหพิจิตบานมังหายคือบัตถาจำนัดกาโครงกาจับลูกกำสุขาดับปอนตเนกีการมลีกณะปะสังโฆจิตกาบัดประปอนสับสายไอกรีกาห้ามขอดมันเอามันตรีจนปูในกณะปะสังโฆจิตมาร้อยดับปมไปเนี่ยมันเอาทั่วนโยบายจำนวนปรามฉน้ำหายปิเศษทั่วฉบับห้ามขอดมันเอากณะปะสังโฆจิตจีกณะปะพมังอ้อมันเอาจู่ประกวดโครงการบอกฉนอดแนวอนัตกรอยนิชดามคือสับแต่เยวิธีรุมลูบฉบับจิตหนึ่งอันตรายจิตดังสรงแต่ตัวเชี่ยมันตรีชนกุพในองค์การสาธารณจิตปรมิญญาณากระดอยก็เดริชานหอมสายแนวแต่เหม็นเนี่ยเรื่องตั้งทั่วมันดังมันลือระหดมุ่ยติดตามปีเจ้าประมงในสไลรุนัสเมตกัดบานเจ้าถากาบอชนาทในไงตีมาเพย์บำบุงกากระดาขมุกนี้จัดตุกจิกาบอชนาทคล้ายคลายบ้านสิกนิธากาบอชนาทนี้ชื่อกาบอชนาทคอกชิมับโยกจิกามันบานตีมลหายบากันนะปะปิจิจุนชินาชนาทกระดาวก็อันตรายจิตมันตุตุลสกอลลัตตพอลในกาบอชนาทนี้ได้หายรัศพีในกาจิงปีกาบอชนาทคอกชิมับแบบนี้มันอาจเติมบังการรัฐบาลสลับจับมาได้เปลือยหายระบอบนิริชานฮอนไซน์และจีรัฐบาลขมิ้นปฏินาตุตูลสกอลาอิตันตึมนังสิกได้ประมีนระบอบมนตรีองการสหประชาชาติเนี่ยสไรโรนัสเมธขังเหล่านี้ไอ้โลกซ้ำรังสีประเทศจารณาสงกรุจิตก็บานตุตูเอาเนี่ยความตรู้คณะปะสงฆ์จีดหนังปจีปรักไม้ตู้เต่าชายชายคตบันอมเปียวนิ้วเอาเนี่ยบอชนาทกลุ่มเต่าบอชนาทนั่งไงมาเผยบุญบุญกะกระดาขังหมกนี่คตบันได้โลกสามรังสีประเทศจอลนาสงฆ์จีดบังฮะเนื้อลือตุ่มปัวเฟซบุ๊กมีอัตนาปิดประกัดในกาบอชนาทคล้ายๆรีบจำได้อำนาจปนักกาในไทยที่มาเผยบุญบุญกะกระดาคตบันบันทายมติถาทั้งไงมาเผยประมวลการกระดาโพรัดมีนจุมเรือปีตีมวยมันเตอร์บอชนาวคือมีนในถาความตรอคณะปะสังกรจิตนองจัดหายจองอ้อยคณะปะนี้ดักน้อมปฏิดับบีมีนกาปลาปูจิวิจมีนตีปีคือเตอร์บอชนาวตัวชี้บอชนาวอ้อยคณะปะนากระดาคือมีนในถาจิกาความตรอคณะปะปิจิจนกัมปิจิฮาวิจองออยคณะปะยุนนี่ดักน้อมประเทต่อตัดเตียบบองโอนรวมเชียดจิตีกรุปรอบอ่านโดยเพียงบ้านจุมเรียบบองโอนเอาขังดามรวยมหาวิทาหมอดอลจุมเลยนี่บองโอนอายสมรัยจัดเตอร์บอชนาหรือมันเตอร์บอชนาโดนไงมาเพย์ปมบวงกะกระดากรรมนิบานฮาวิเนื้อเปลี่ยนเข้มกร้อนแต่จังช่วยทำไรทำร้องหนึ่งจูนจะตัวสนะชิดในยุ่มคือเข้มโซมบอบโอนกึศพิอนาคตระบาดชิดยืงเจี๊ยทอมสันเชี่ยกาพุทธเจสไดบ้าบอบโอนบอชนาทความตรอเดริชานอนแสนมินในถ้าบอบโอนน้อมขณีเลิกมิดากัมพูชีจูนเตอร์ใบซายกุมนิยูหนึ่งเจนดอยไดบอบโอนตั้งทวีคือบอมโอนทวายเมดากัมพูชีวิลตโรกระบอบใบชนะประไปขายนั่งมาไปบุตรไงนุติเอาอีมาเตจิตนิยมมุติธาบะบอมโอนรวมจิตสตือมุยปฏิหรือจักที่แปดสัตย์เรยล้างเตอร์มันเจงเตอร์บอชนาโดยไงตีมาไปบุบวนกะกระดาคำมุนิตีมินในธาบอมโอนบานช่วยสร้อยสร้องเมดากัมพูชีพัดพิกยำเตริชานฮอนไซน์หนึ่งปะผู้บัดเจียดสับไงนี่ปีนุคณะปะปิจิจนระบายอยู่นี่วีนหนึ่งรุ่นีได้สวายประวัตินี่ชีกาบังคายถาปิจิปรัตมาได้เชี่ยมิจฉาอำนาจระบากัมพูชีมันพร้อมตุ้ดสกอลระบอบเตริชานนี่ต่อตัวเตียดดักขาด
សូមបងប្អូនចង់ចាំថាច្បាប់ជាតិក្តីអន្តរជាតិក្តីការមិនចេញទៅបោះឆ្នោតគឺជាសិទ្ធិរបស់បងប្អូនព្រោះបងប្អូនជាម្ចាស់អំណាចពីខ្ញុំជាតិហងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមីនីស្ទ័រសាររដ្ឋអាមេរិកដោយសេចក្តីគោរពប្រមាណនិងថ្លែងនូវស្មោះសួរមកគុណសូមជម្រាបលា ខ្មែរជាទីនិញនោះបាទក្នុងនាមរបស់ខ្មែរចៅស្រុកម្នាក់ខ្ញុំនៅតាមបន្តការទុកនឹកអាណិតស្រុកខ្មែរនឹកស្ដាយអ្វីៗដែលខ្មែរយើងធ្លាប់មានហើយដែលឥឡូវនេះពួកមនុស្សដែលរិះឆានវាកំពុងតែនាំគ្នាបំភ្លេចបំផ្លាញបាទវាបានបំភ្លេចបំផ្លាញនឹងបន្តបំភ្លេចបំផ្លាញជាឈួតលេលាជាទីបំផុត การที่ดำตัดสวัสดิ์นำเก่าสัตว์สมานตัดสกมาการเนาะไรขมาเรามีสมบูรณ์เฮียนะบ่าไรขมาก็เอากระขมึกแต่การจับมังพลายโดยกลัวเอาเงาเอาหยกกำปองแต่จับดำกลัวอาประหิตมุกมัดชั่วสำเร็งแต่ได้คืออามงฤทธิ์พัดสุประพาหรือลียองฟัด ดีเยผู้เยเท่าอ่ะตรีเพียตรีพอยเนี่ยเวียบ้านนั่งกุ้งตาเป็นเจงสนาได้บอกฟังสมบัติธรรมชาติระบบมาแล้วปีนี้เราบรรลุในศาสตร์ยวนโจมอกติงปลาสมัยละเอ็ดกับหมอกเงินเสาได้ว่าอุ่นได้หรือก็เรื่องอุปกรณ์ในศาสตร์เซ็งเซ็ง ดาวยืนกู้แต่จับยมมาดักเจ้าเลยอ๋อมันต้องเสียยืนเจ้าเลยเสียพ่อเหม็นเตนุ่งเงินนาเธอไว้ทุกเอาเรียบผมฟลายกันแต่ติ๊กซี่ว่ะยืนเคยลานดักเชือหุบแต่งจู่แต่งจู่คงว่าดักเชือเกลี้ยเชือกัดเชืออาแต่งใต้แต่งใส่สำหรับดักเชือตลอดยืนเงินนาอาจตุกกัดตัวเรียบบางสัก เราฉันปีปันประมัยจำเต่ากับโปดกัดบำบันพนุงวัวแต่เหล่านี้นักสงสัยใจเปลือยยุบยุบเคยกองทรัพย์สมเอาดักเชือดักกังโมโตโกยอนจนกบูนจะกบูนจะหีไพรพนุงวัวเคยง่ายนักสงสัยท่าแต่บ้าอย่างนี้มันอยู่ได้ไพรมันลงนุกหนึ่งคล้ายตัวเชียววิลฮอลเฮลให้เหล่านั้นก็ปิดเมนมา มาลองกุมโปนังคลายโดยเจียจำกาเจียวเดียวจึงจำสัตว์ดูจึงจำโกจึงจำไอออร่าบ้านนึกสนะประเทศคนไปนั่นดังเป็นนาดีแต่เพียงไอรมดอกกามจีไอพอดปิกามันเพลิดมันพลายแบบนี้บ้างอาภิวัตนั้นอาภิวัตจะชอบก็เป็นแต่อาภิวัตประกอบดาวิเทระเพียบเจระเพียบนิรันดระเพียบ ที่มันเป็นอภิวัตแบบบำเพ็ญบำเพลียออฟติกเซียออฟแบบนี้เต้นจ่ายจำในเย่ให้ในเย่เตี้ยปีทนเทียนใหม่เฉียดขนมบังบนเลสาบเหล่านี้แบบได้ตุยออร่าให้ไปเรียกไปโกเรียงขมาเยอะบ้านในเย่ต้องเกิดประโยชน์ใจนี่ดูจีคูบตีหกสับประมุ่นในสไนบัดบังตึกใดกัมพูชีกล่าวโปรบรังมันประกอบต่อเอายุน ตามเป็ดยังบัดบังตึกใดในตำบลใดสันดอตันเลยกองนึงเราอยู่เย็นหายคือตั้งแต่ปีปัวอากันโตประโกนปริ่งหนึ่งประโกนเงี้ยเวชบังเนี่ยเราสัตว์วัดติดดับรำปีจิตตั้งปีสมัยสักเจียธาดีปีโยกปนยุนคือโกนใส่ปัวอาใส่เงี้ยหายในการอนุวัตนโยบายยันดีเจือกลังเนื้อดีเศร้าคือเป็นจูน มนุษย์ยุ่นเราหมุนหายเติมชุดบ้านโยกตึกไหนมาให้ตามกล่าวไอ้สัตว์ไงนี่ตัวอากันโตเพียก็กำปองตาอนุวัตนโยบายยันดีตึกรังเนื้อดีเศร้าหนึ่งอย่างไม่เครียดบ่าอนุโยบายดาวเวียบานอนุวัตประกอบในโชคใจโยกแขกมาบานเตียงมาไพ่ต่อการเป็นเชียร์กล่าวเสียใจจะหายนึง ในสมพงษ์จะยกเมาอ่านวัดนั้นคำเชื่อกันดาวยืนตั้งแต่ปีนั้นมาเป็นประบุนโดยจัดประบุนมาเมื่อไรบ่าน้องเรียกไปจิตใจสับชนามกับเรามานี้ยุทธศาสตร์ดักยมสมกันงีบอันจะยวนได้เลยยันดีเชื่อ
năng nước đi sau và về nó bàn từ tôi cho chạy càng na tập ngay miền ai dôn cái tô nấu cam bị chia mình tách chiên trăm liền nhẹ lại ba mình chưa ở xưa sập và lô vấn đề càng lây và lô vấn đề bàn thua đầm na từ lúc tư ti trong tây cam bị chia hãy bàn quát xung quanh âm pi chấm nôn càng lai chia ở tách phần má này phụ anh tao pro về หรือยังกูหาวทัพพวกนิคมจนยวนคอชบับในกัมพูชาหนึ่งได้เปรียบในมวยในไฮพอลและพวกอาจอย่างไรยวนอาจอย่างไรกินเจยวนเวตุกมันบานเราตายสำหรับโลกแบบหมดพอลุ้นในเรื่องเป็นระดับจิตีกรุบกรับอ่านแปะก้อนหนึ่งเรื่องกัมพูชาเก่าในนี้เขียนบ้านบรรจุหนึ่งโลกไทยนกไทยประเทศสหพันธ์และบางเพื่อดำเนิน เรากรองอัตแลนตารัฐจอร์เจียลำไยจูรุมพิธีอรุณลึกควบไทยดัดไม้กูตายชื่อจกจับของเจ็ดรอบัดบองกัมพูชาเก่าเลยสาบารังประกอบต่ออ้อยยวนกันโต๊ะเปิดได้ปูเวียปรองหนึ่งดอกลวนเจงปีอินโดจันมุนใจยวนเยี่ยมิงอย่างเบาหมกมาเดียนเดียนฟูกาปิชนำมาปันประมวลโดยหาสบุญปัจจุบันเรียกท่าโครงการต่อสู้ระเวียงบารังหนึ่ง ยูนโฮจิมินห์ดำเนินเจนกรมนี้ช่วยเราพิจารณาเราอ่านกรองเยียนเบียนฟูในที่ที่กรองระบบไข่เยียนเบียนเราจบหนึ่งเรียวเลยเนาะการต่อสู้นั้นสี่เปลวเจ็ดปีคายว่ะมือคายใบสัปดาห์หนึ่งประมาณไงตัวเตียนเนาะมุนดาบรัง เลือกตรงซอสมจ่อจังหลักเสือต่อโครงการประยุทธ์ไตรพรตเราเรียนเรียนฟูนี้แต่เฮียนยวนเยี่ยมเองต้องอ้อมเหียนบุญมือเนี่ยเราปฏิเฮียนบรังหรือมือปรามปันเนี่ยดาวที่บังพอดกับบังคอมเอาบรังจ่อจังหรือจับผมใบปันเนี่ยรับเชียงมาปอนรบบัวรับปัน ผมใบปันเนี่ยนึกแต่เราเหมือนได้โยกตะดักกุ๊กเราจะง่ายปีเดียนเบนฟูนึกเราเต่าปรำรอยไม่บ่ามาในจิตหมอกปันกิโลเนาะไปใช่ไหมปวดแต่เฮียนเฉลยสักตรงนู้ก็สลับรถไฟตามเพลว่ะอ๋อจิตแตกกันดาวบางโลกไทยของไทยเราเทียนสหพันธ์คลายกัมพูชาเก่าปิดพบโลก โรงเรียนโปรตีนสันตินีสเนียจะมวยหนึ่งฉบับมีต่อตันนี่มาเบย์มาเต้นมาจับเองเลยฮัลโหลฮัลโหลโรงเรียนมาวิดีโอสบายสบายแล้วเราอัดลังตานะมาเราอัดลังตามาเจอไอ้ปรับตีตามไอ้ได้ไหมมาทำงานนั่งมองโอนเจอมาชุบลุงเนียเดี๋ยวจอนเดี๋ยวเราทางอิสโคตันเต้หาเป็นอะไรบางจังซีมาไปติดตั้งแต่วัน ตัดจิตใจมอปีชิคาโกนี่ก็มาจูบจุ่มเนี่ยบางคนเอาอัตลองตาจอจานะมอเรียนบางประกอบเนี่ยนักโบราณที่ชั้นทำไปนะโหตอนเราได้เรียนมอได้เรียนตีเรื่องคือเรื่องตีมวยเดี๋ยวการเราจอจานี่เบียร์ดาวอะไรกันตาตะบอนกันตาอาจจะมอปีฟลอยด์ดาวมอปีฟิลลามอปีไอซีรัดกันครับ คือเราพิการติดตั้งจุ่มๆนั่งอ่านหมอบ้านจะทำกระทะอ่อยเบียนจะทำวัดไฟกำเจียกร้อมหรืออ่อยเบียนแจ้งการเรียลไลซ์สะพอนไม่กำเจียกร้อมชกลุ้นก็จะยืนเป็นนะตาทุบก็จะยืนมันธรรมดาผมว่าจะยืนแจ้งแต่ยืนใจจ้าวยืนจ้าวเฟื่อยเหมือนแป้งเนี่ยเฟื่อยเหมือนแป้งก็จะเฟื่อยเป็นคลายจีกับรู้มันละอ่อนกับรู้ก็ บ่งทำให้บรรเทาที่อยู่ทุกคลายที่เรื่องก็หอบไปช็อตแต่เนี่ยสลบได้หรือโหดเอาเยอะหอบไปช็อตชวนเยอะเทียดเยอะเฟื่อยอัดบ้านกระไรเยอะเฟื่อยบรรเทาเราเนี่ยรอกระไรจะรอกันบ้านทั้งสุดแต่ใจยังช่วยบอกโอนเอาสลบมือเทียดหาบ้านแต่ทีมวยแต่ทีปีแต่ยังจูบจุ่มเคลียร์นั้นมันได้บอกโอนบ้านปัญหาก็จะยืนหลุดเล็ดหลุดไงประวัติศาสตร์ เรื่องเล็กไงเดชะไงบุญพิจารณาถ้าประสบการณ์ก็ยังไปแต่บางประกอบนี่แต่ตาไอ้ตั้งเรียนเรียนเทคนิคแล้วตั้งแต่เรียนเรียนจะแก้เรียนจังจักรละอายุแบบแปดแบบคลายทั้งสุขการจะนอนทั้งกับตอนทั้งคือใจคลาดตั้งใจคลาดลืมใจคลาด
ได้จำนวนเคลียร์นั้นก็ยืดตัวได้เคลื่อนตัวลึกเคลียร์มันลึกเคลียร์ได้เคลื่อนตัวตัวไฟยุ่งตะการยุ่งนะมันแต่ลึกเคลียร์ตั้งแต่การฟิสิกส์การหรือก็สิ่งใดเรียนรวมเอายืนสลักล้วนดาวโหดเดียวไปจากความนั้นตั้งแต่เอายืดตาฟิสิกส์เรียนรวมแต่เรียนนั้นแต่เรียนจำเคยเรียนจำฟ้าเรียนจำเอาเรียนในเย่ ในการพัฒนาครอบครัวเจ้าก็ได้ผมเอาตะกร้อตะกร้อบ้านนั่นก็เอาตะกร้อเปียกพัดเนาะยืนยืนเปียกพัดทำไปเอาเกี่ยนนัดเกี่ยนหลังเกี่ยนช่วยตะกร้อเยอะมายืนยืนตำรวจยืนตำเลยนั่นหมดบ้านไอ้ที่ไปแต่ยังตัดไทม์นั่นก็ยังจำเราเจียวตัววัดตัวซะเรื่องการเมืองร้อนบุญแฮปปี้ปันแบบแฉะตัวต่อหนักนั่นปัญหา เดิมปฏิการปฏิกิริยาการกรุ๊ปโกรปัญหาไทยในภาษีนั้นปัญหายวนนั้นแต่ยังไม่จำนวนนั้นแต่ยังไม่จำไม่ปันมาสละก็ตอนนั้นก็จะยืนบรรจงเรียนประตูตามคณิตไทยมอปีนั้นดิมอปีนั้นดูมอปีนั้นดูมอปีนั้นดูก็จะจำได้ยังเคยทางขมายกรอมมาดังโนการเมืองกรอมดังขมายโนสักไม่บุกบุกบุกรอนานาชาในยีตุวัตตาตุกกรอบต้องไปอัดเมียน เราอัดเมนต์ว่าใครตัวจะยืมยืมไปอัดเปิดยืมอัดเราได้ยืมเติมตัวนี้ยืมหรือเราจะปั๊บหรือไอ้ก็ถ้าเกิดอัดเจอยืมพอยืมอัดเมนต์ฟอสตาร์ไอ้สร้างยืมยืมต่อต่อเลยนั่นก็เรื่องอะไรจะแก้นั่นก็ทำมาชูชงเพลี้ยนจะเจอไปบานมัดจอดนั่นก็จะเรื่องราวอ่อนนะให้ไงแบบผมเติมแบบผมไปจะวัดมาการเชียร์กรอบในที่กรองรองฟรีที่จะถ่ายก็ยืมตามจะยืมเรื่องนั้นถ้าปวดเดาดุ จะบานเฟอร์รูปสำนักโลกการเชิญคุยหรือจะวายคุยนะฮะแต่โลกสามกฎตามตั้งให้แต่ยังไปยังไม่เรื่องปุตตะบอลจะวายคุยต้องไปยังไปตัดการสมัยต้องไปยังแบบเดี่ยวแม้นหรือผมแม้นเดี่ยวเปียกนาเองจ้ะแต่ยังเราดันหลักขณะแต่ถ้าจะช่วยกองนั้นเรียนไหมเสียถ้าผู้ช่วยผู้ช่วยต้องจะเปียกไทยได้เปียกเตรียมเถอะแต่ไอ้ก็เปียกนั้น สละตะปลาจะมวยนั่งมันเตรมาแต่เราการมาเชียร์กรอบแล้ววิ่งแต่ยังสู้ตะตาตะวัดโลกไปจะวายกุ้ยในโลกไปช่วยกองนั่งถ้าเราสกเสียนักเยี่ยมเยี่ยมสมัยตะกี้ในยมเปียไปช่วยนั่งเน่าอันนั้นจงกาเยี่ยมเยี่ยมอัดบานกิจารณานั่งเรื่องแต่ยังกลัวไปเช่าทหารไอ้บ้านใครกองปราบเปียไปช่วยโดยไทยนะ เมื่อเราการตรวจเรื่องอ่อนนั่นก็ต้องยังกลัวนะยังกลัวแต่ยอมมันเจริญเรื่องพัฒนาการเจริญขึ้นจ้าอุลฮัตนั่นหมายความว่าตัวช่วยได้การนั้นมันแบบใบยอลมันแบบใบยอลมาในประเทศซีนให้หนึ่งยวนไปเคลียร์นั่นจังนะอย่างนั้นนะจับเงินบาไว้ให้ตกขมายนั้นเรากล่าวมันนายซีนนั้นการยิงยวนสมัยมุนนั่นนะสมัยมุนนั่นสมัยเชียงหมิงยามอะไรนั้น เสียงนั้นกดโปร่งขมายนั้นจะได้ไหมขมายเราทำเจียกร้อมเราไปเจียกว่าขมายจนดาวเราไหลยังต้องเรียนดับไม้ผู้ช่วยที่จะไหวที่ใส่ใส่นั้นไปเจงปีผิวดองใหญ่ต่อได้งานอย่างนี้นะแต่ยังตัวเราไปเจงผิวดองเท่านั้นตอนนั้นเป็นน้องแต่ยุ่งไปตรวจตัวตาตาอยู่ไม่พร้อมเอาเยื่อหาไปช่วยเต เรื่องวิญญาณไปเยอะๆทำไมยังเฮาเนี่ยทำไมยังเฮาที่ยุนอาจจะมันเฮาที่ยุนก็เบียดจะตายไปไหนคนยุนก็มันเฮาเต้แต่ฉันพยายามจำเวทเงี้ยเรื่องราวของอิสปาโลยังเกี่ยวเรื่องคาตามขี้นี่ยีตามขี้เว้ยเรื่องเวียไปอิสปาโลก็ยังจำเป็นยีเกี้ยนั่นก็เบียดไปกลางตลาดกาจังไปเยอะเสียต้องเจ็บมันจมแต่กรอกรอกเต้บ้าบ้าไปอัดเนียนฟองตามกระโหลกหม้อ ฉันมาทะเยอนดังปราบมองโอนยังดังมาแต่เราปฏิกรรมเชียร์ก็โดยจะมาแต่มองปฏิกรรมเชียร์ครอบหรือเราการปฏิกรรมใช่ไหมจริงจังมาปองโอนมาแต่ก็ต้องการปฏิกรรมแต่ก็ตามต้นต่อเนี่ยไปจะโดนจิตใจจะตูดจะรูดจะเลียมอฟแต่ประวัติลูกจะไว้คุยยังไม่ประวัติลูกหลักตานี่หลักตาลูก นึกว่าอย่างไรก็วัดตามชื่อเตี้ยแล้วเดี๋ยวมองไปนะฮะไอ้บ้านเด็ดเดานั่งใช่ไหมเออมีเรื่องเรื่องด้วยเราประเทศนะเรื่องตามชื่อเตี้ยนั่งกีตาร์อยู่เรื่องรังเลยอย่างเงี้ย
แม่นี่มันไง ตัวสบายคือก็ปัญหาปัญหาเปอร์เซ็นเตอร์จิตศาสนาเนอะรู้ตรงวัยสิทธิปัญหาหรือว่าก็จะตามจิตเดียวกับจิตร้านเอาไปต้องได้เวทนาก็จะตามไปจองร้านตามจิตเดียวเนอะเนอะแค่เป็นเซ็นต์ก็เปลี่ยนจิตร้านไปจำไรกับตามจิตเดียวเลยมวยก็จะเก็บเอาไปที่จิตเดียวเป็นเซ็ง แต่นั้นเช่นเราเรียนโปรแกรมโปรแกรมมือตำนาวในตำนาวเรือนุ่งเบียยันไปเรียนจังอ่อยจังบ้าเรียนจังคลายจังจิตตะโพมวยอุปถัมภ์ประกอบเสียสำราบอ่อยปองปูนเยอะนั่นมือโยตันเตอร์ไงเราเบียสปาฟอร์จังเคยรูทอดได้เคยดามจิตเดียวนั่นรู้เจียจึงเองจึงงานนะ โรงจีรังบ้านจึงยังจีรังน้องเจริญป้าเราเคยปองปูนไปตีประเทศมาเยอะทั้งกัดเตาเตากรรมไปเจียกรอมเดือดเลือดที่ก็จะกัดเตาจีรังนั่นกัดเตาตาตามเจียเตียงนั่นกัดเตาตาซะกูนั่นกัดเตาเคยวัวกัดเตาเคยประซองกัดเตาเคยปองปูนไปกรอมนั่นเคยได้ไปเจริญมวยได้แต่วิมินการสลักตัวเออจึงเคยได้ตัวไปก็ตุ่นเลี้ยงกันได้ไปโดยจักรปองตายเตาจ้ะ คือกระดาษหม้อตอมันเรียนปองปูนขมายน้ำปานเตาจานนี่คือจะไปตาเรียนปองปูนขมายน้ำกดมันเอาปฏิขมายน้ำกบไว้จานปัดไม้กรองน้ำปองปูนขมายกรองกบมันเอาปอดที่เป็นจานใช่ไหมกอเชียคลายเตาเกียร์ใส่เกียร์เชียมเจ็บหลังแต่โกนภาษาเกียร์เจ้าก็ดอมเรียนเตาที่เคยใช้วิจารณ์จำเลยมวยหยันจานไปต่อสมัยเราได้ประทับขมายกรองน้ำกบมารองน้ำปฏิขมายน้ำกบไว้จานมาเรียนน้ำปฏิไทยน้ำกบบ้านชั่วประทับขมาย นั่งเรียนซุ้มเรียนนั่งกับอาจารย์เรียนนั่งวันที่เรียนนั่งไตรลักษณ์เอฟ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 เอ
ายเก่าประการดีตรงนี้อาจารย์รู้ยังเคยเรียนการปัจจัยปัจจุบันคือนั่นคือสวิจารณ์ครูสอนแต่ครูอาจารย์โยดังเสียและการปัจจัยนั้นโลกเทียนเป็นกรรมวิธีไอ้แต่ถ้าช่วยทางคลายเรากรรมวิธีกล่าวเนี่ยสังขารเปล่าแล้วสัตว์แท้ก็ยังเรียนกรรมวิธีช่วยเรากรรมวิธีกล่าวมีออฟโอเรียนเชี่ยวประสาทโลกถ่ายตระก็จะเชี่ยวมนุษย์มนุษย์กดคอมคอมตันไปกรุ๊ปยานสำหรับช่วยอุปถัมภ์เราต่อฟังต่อเบสเซ็ตตัวตาเราวอดอารามในกราบไปตรงที่บนโลกแต่แท็กกันซีก็ตัวเชี่ยวโลกสมบูรณ์เรียบร้อยไปกับตามช่วยนั่นก็จะช่วยเราเบสเซ็ตช่วยเราต่อฟังช่วยได้ในสักกราบไปด้วยพิธีการบ้าบ้าที่อาหารอุปกรณ์นั้นก็จะยังเยือนบานช่วยให้สะพอนในการเชียร์เราไปพบโลกในสมัครกรมสาขาพิยมนั่นเองจ้ะแต่ผู้เกณฑ์เก็บไปจนนั้นก็จะยังบานช่วยอุปถัมภ์ทางการศึกษาเรียนระบบที่สหภาพโซเวียตนั่นก็เมียนอุปถัมภ์ตัวสับไทยนั่นก็ยังเมียนแต่ยังมันประกาศเลยแต่ยังบานอุปถัมภ์ในยุคการช่วยสำรวจไอ้ประธานสมัยเราต้องอย่างเช่นนั้นการลงทุนปฏิบัติแรงดังนั้นก็ต้องสัตย์เจตปิกาแต่เยอรมันยังการฟื้นมันบรรยากาศที่จะยึดตาบูมสกอร์ไอ้ลื้อรถเสร็จไปแล้วประเทศนั้นมันยี่ปีประเทศบังเบียนกลุ่มโรงเตาสกปรังยังไงฉับๆเลยไงนะใครนะไงกี่สูงเดี๋ยวช่วงเรียนมากับน้องเตอร์สับปะรังเตอร์ปฏิปะรังเตอร์แค่ผมไปหนึ่งเรียนฝึกการวิธีแล้ววัดการเรียนฝึกที่กรุงปารีสนะครับแต่วัดไม่การศึกเราแม้แต่เป็นตัวจังการมีจิตปัจเจียนแต่บ้านปะรังในกรุงปะรังเราถึงนู่นที่บ้านออยเตยมอสซานนะจำมันเราเคยสู้เรื่องประมาณเอกราชจังหวัดใต้แต่เรียนสกลายจนนอตานให้สายจังหวัดร้อยล้านในสำราตัวเป็นจอสำราคือการบัญชีนั่นก็จะเป็นทั้งประเทศอ้อยที่ยอดตะบะชนะตัวประมาณรู้จังเป็นสำราบร้อยชนะเนาะ
Thầy, ở lúc đó có bàn phư chứa thả lá nóng bùi hai ấy. Phì chóa nó khuyên thư cảm bác sĩ bọn vô hai là nó khai tới chết ngay từ tháng 2 chỉ tập trăm khai phần phư nóng. Cất mình vừa bọn phần phút, phụ thả lá nóng. Chẳng hãy bàn, dường chẩm rưỡi cảm bác sĩ thả bọn, mà cảm bác sĩ đó phục lúc nó rưỡi áo. Khai phần bay thương tập đáp. Sự ca chụp chung khuyên đầu bật tên khó ráng nóng, vừa nâu nắng. Rồi mất đại cầm ruộng bỏ dưới nó cứ là điều nâng chụp chung quang phôn dưới nó tích rong Toulouse và tình phản ánh ôi khía. Rồi bởi nó khéo miền cầm ruộng ca từ kháng Genève. Thế chân, mình toàn bàn cầm nọt ngay thế là bây tôi đi chạy cái đường phi. Nên vui thuộc hàng UNECO, tại dân chạy tông cho vui có tính chỉ riêng Rosh Nam. Tầm bây chúi dùm rùa và bóng bốn phái cọp đàn viên bàn phía khuôn nó có thể xây. Tại bàn tập tùa cả đá chìa xâm phía khuôn hay phía dụt ích cho nó. Thầm mấy cái bàn mà tăng phía lùm đông nó có thể xây bây. Vậy nhạc là một toàn bàn rưu có thầm phía xe rưu có một toàn bàn tập tùa xót. Tại dân rõ một số bài chúi có tiết là những tập kia ca thật không bỏ dớt. Rồi tí tí cái thầy dân tớ khăn cái nạc cam ca tập thịt mà nụ hình hào tập nạc. Dùmarai Commissioner nâng đại diện bàn chạy trong score thân liên nâng đại diện bọc chân nàm hoa nâng. Tầm bây tôi nhìn dễ tập kết ca rụng lốp tập thịt mần đô. Nếu cảm giác có một việc nà ca rụng lốp tập thịt mần đô vì ra thật bà luôn. Mà lỡ thứ mai nếu cảm giác có một việc mần bé ôi muốn tế kết thật việc mệt ca. Vì biến bà thân mây lạ cả nạ, cực rôn thân mây lạ cả nạ kết phần có thân mây. Mình đôi muốn cái thật kì bắt bắt sang mình ơi tà ha, mình ơi đi là sọ khắc mai. Mình ơi sẽ ế dây thế. À lâu vì biên đi là sọ khắc mai. Vì biên ao dưỡng ra tầm biên tầm lót. Đôi chuộc rồi bất khơi xa tất chạc khâu áo khắc mai ế khắc mai. Vì biên khơi công cho lạc bác. Và tất nhiên bình nhất ơi châu tư vinh công na cho lạc bác đã ra thăm bác kì bằng cát. Cho lạc bác mình nên lạc cái nạc khắc mai, cho lạc bác khai. Cho lạc bác kì cả lai, tích bà đoàn, nó biên dùn. Trên lạc đại chỉ dùn sang nó không nâng. À tầm nâng cái thơ, ca tầm lạp, tầm lưng, rồi bỏ khám mai bất bất nó. Đó trên cái khám mai, đại nâu cam bây giờ có rõm cái thơ bằng tích mà đoàn, bằng tích mà đoàn, bằng tích mà đoàn tơ. Ca mình ôi tầm lai ca sắc xa, cái thơ kia ôi yên là xó khám mai đó. Tầm ta à tầm lai nơi ca sắc xa nó bị ọt viên. Nên suy ho thơ bởi đại ôi tầm lai khám mai, tầm lai kia xa khám mai. Chắc tục thơ phía xa khám mai, kia xa thì tầm màn, có phía xa. Dùn bởi xa tí mũi, bởi xa khmai, chân chết khmai, bởi xa tí tí. Chân hết châu ta ôi tầm lai được việc nà, ôi tầm túc nó không ca sắc xa. Nên bởi ai dô xâm riêng ngạc khmai, nâng tâm của chiến nó có mang tầm túc ôi chân của ta, chân ta bởi ai ôi riêng. Thầy côn khmai, dân khom riêng khmai, bảo tử riêng tà lán, cái dân dân có cuốn tầy chên, cái mũi côn xa dùn với bản rút, cho xa dân riêng lập thêm rồi bóp ai mặt trâu cá không tà lạ. Chân hãy dù dù khmai, bây giờ dân riêng với ấy, bây giờ mặt trâu cả. Và nên cái thời gian trâu, ta chi chi rưu chi có lại bao cơ bệnh năng. Thì dân trang ơi, hoàng phôn, mai cơ hôn, nơ, nông sốc. Mình mới là cao sốc tiên chia tàu ba, ta ơ, dân trâu ăn ca sắp và chi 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 tâu, chi tâu tâu. Thì hoàng phôn, mai cơ hôn, nơ, nó rùi luôn chứ. Chứ thà nạ nô, nông sốc nó đã nạ. Chỉ nạ, tân thà, ta khuôn ái nó trâu ca ấy. Trâu ca ấy, hai. Tiếm tía, mình mến tiếm tía cho hội đồng áo ca thạm với chi tiết thế. Cứ dân tiếm tía cho hội đồng ra thạm và bà và dân rộng nâu năng. Nên liên toàn của ông mai được phương bằng trây trong trong ra thạm và bà. Ta nạ phương nạ sọc với trâu trầm rừng ấy phù cất phương dân mệnh. Cảm ơn thầy hào ta ca tàu và tiếm tía phật và cất. Cứ thầm ông ôn phai cơ ông nâu nông sọc nó thế. Và xong phai cơ ông nâu sọc và mang con ông nâu nó thế. Ây là người ta trầm nóc chương ngọt nó chết à. Sự cảm to cho mọi người là thật bao. Đấy chúng chưa tha bờ lốt và bờ xoăn của bọn phụ dân thuộc nằm sắp. Tiêm tia ca tao ba và chút bà con chứ nha. Nên chúng chưa tha thật bao chú ơn mình dơ. Mình luôn tầm thun, tầm mưa, tầm con, tầm quen, tầm liên nhạc đối chọc của công an đấy. Và dân thư ca tao ba trâu. Và tất cả các dân tao ba tam là tiết lùi giác, tam là tiết sắc, tam là ghê tế. Các dân chú bật ra tế khá. Ca phư bật chạm ra ná. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn.
nó có thể dùng tàu ở Chapa đó, dùng tàu ở những thứ mấy công ơi mà đúng trong tàu này đó, ông ca sạc cái chi tiết con trôi, bà răng con trôi, làm biết con trôi, làm lúc con trôi, nặng kia là rong tốt ấy, làm sướng ấp tên khuôn thế, hạ ca làm sướng ấp tên khuôn, để ta thua ở những thứ này, để thua ở những rong trông, để thua ở những thứ này cho cục, nè. Ở lúc này nên mình sẽ đặt cho tìm thấy, ra ngay ai, mình sẽ đặt cái rút bàn, nhà ắt bắt muối ắt bắt ăn thà, mình nuôi dưng mình gặp bầy sập để xa tại chừng nứ mà hà ri nu lai, rôm tiếng cút ăn thà, về chép mình đứt Stephen mắt, bàn kia bao nay chừng nứ cái mà hà ri trong đằng ngã cao trong cầu, terminally ill, cứ bê cái lên từ tour kia bao hay nung. Ở kia sát bài bán là ta vì thi rẽ ra đời mình thâm đà anh nọ thô đọc mà chứ thì áo thủ chú tiên phải chớ bê rộp bếc nấu tùm nê bác mình át bọt bộ phê ní chả ná nó lơ bộ phân internet như bí xé nó lơ tùm bộ Facebook rồi nè ná có ai share bán dạng nhì bác sẽ đây thà mình mânu để chú chết của họ hãy có phú cái giờ xê át bọt nâng phải lật video clip chế bán sạch xe rương rào đang mình biết mà rương rào sở mai hãy có bằng hoa lơ bảo phân ơn rạ bằng đài nhà ta bán khơi bán an khác có chưa thay chỉ rương biết đói cũng bán bị trả ra nà đó đặt tâu về hạ đô chỉ xăm hạ xăm phó có xe vừa áo cặp xái tiết bình bị phục lộ ở tiêu hoa rồi chấm bát nó có thập thời gian đại và chấm bát cả rưỡi đồng bạc anh nên nhớ cái này chỉ práp thả ở yộc mơm chạy tháo chặt phân miền đáy chở lọ từ khum anh nên nhớ chỉ práp thả ở chở lọ apple cider cứ từ khmer phải bao mà hãy yộc từ nhớ nông run cút về muốn chỗ đầm này tôi đi xe bay buồn đó rưỡi đồng bạc ở hà sư nú phần ruồi sượt bạc hàm chúng ta là chu bạc ở tiệt và trong ban đầm năng thì nam mọi phạm này về dưới bàn tay cứ để xa trăm sư cút mình bán cả bị nằm một nú giống ta ta ở tiệt việc cắt vô là sao cút là liên chạy màu lớn chào tàu tại trong ban vô rừng này màu dây không tin đi pinu nên phần màn khai cài máu còn miền mệt nhẹ sáu tí nè xèn xèn kia bàn tu sửa sập mọc rạp thả vị trí phía báo đặt ra chạy thao chờ lọ thực mồm miền bờ sông từ phía men à đà kỳ chư ham run cù nắng bắt đôi kỳ bẹ mà kỳ bạn dần máu dần cầm dần lại ní cơ chặt tóc tại kia sầm nang rồi bỏ nhẹ từng pin hùng hơi tại ai nhìn nhạc là tiết thà bà tớ ở bàn cà. Bọn xây nhóm ta út bà lạc bà tế bà ta. Nhóm của bà thà mấy cơ mình xa là bọn rồi hơi. Bà chân chìa khai về hìa là lẽ. Cái khai là khá có tiện đầy à phơ sớm. Bà xài lắm. Bà chân về để xa bàn mến why not. Hãy đừng mà thích dân mình phở. Vì nghe thằng ấy nâng. Bà ta việc bọc ba về dây được khó mại tớ. Anh ấy cần là chai táo, chữ lọ cider apple, rưu có chữ lọ từ khmúm. Và chữ lọ tự nhặt tục nông rần cút, cả ngà dường miền rưu đồng bá. Nói kì thà bía chui rợi xa, ta chui mê rưu bình bền xả mở, chân thà cua rợi xả mở nè. Cơ bình ta ai nghiên rừng khắc lên tiệt và. Rào tiên mình chui ở vầy hái, ai ngâm áo ấy, mình cột nạ. Có thả bàn. Với chứ riêng mà đến đại sở lọc sinh gờ. Thì thả phê phức ở sáu ở phần lấy rồi miết nên sắc rồi sao chăn ở sáng đáng dục tập đám tức ở phố rồi hái dục màu xúc ấy khuôn ôn một tết dục mà riêng đại là sọa nắng pram pram đọc đọc như tì rơ khai ở thừa rơ phức mà thì anh ta mà riêng đã chọc lìa mình bà nâng có nâng sạc chía anh lìa bán đôi thầm đà. Bà thầy dịp trong cách nào
รุกขจิตเอาสดจังอันนี้ให้เอาพยมตรำใจระพฤกมารับคายหมายอัตตันฟีเอสะแล้วตึกก็จะกระดาษอายหนึ่งเมาปิดเฟื่อมันเปล่าโปรตายมโรคเป็นเลยมันบ้านยมก็โดมาด่าสักไกรเล่นสักไกรละเมียดให้โกรธใส่มาปีนจังก็มันดังหรือมาปีอาการะจงือระบอกยมนั้นอาการะมาเรียนกับเด็กตัวนั้นเวทมนต์โง่นาตาหายว่ายมพระตาอ้ายเป้กิจจะสนามอ้ายคือกิจจะเกาะที่โซนอ้ายเราตบใบดองตาให้บ่าแม่เรานึกกันเราแต่มันบาดมันเฟี้ยกีตาบ่าแต่เติมเตี้ยเกินหนึ่งจับเบียคือเกินหนึ่งเก้ายกเนี่ยแบบเนี่ยแบบเนี่ยแต่เราสาวมาจะใส่ปูร์บ่ามาเรียนได้หนึ่งเจงมันเบียเนี่ยคือสบายตาสบายเนื้อแต่เพื่อเอาเวลาหลับมาเพื่อเอามาเรียนนั่งเยอะจวบเกินหายเลี้ยใช่มาเป็นบ้านคือเราเรียนกระดับมาสมประลับมาวิเยปีอำนาหำนางเดธาตัวตูเตียนไพลเชอร์เปิลกระเป้นเอาตุ่มเน่มาไพลเชอร์ประเภทกลางเด้คือเปิดาเรียนมันตันตัวตูเตียนไม้ว่าหรือมุนเปิลตัวตูเตียนไม้อาจช่วยเพียบบ้าจนนื้อมหาริบาลกลายเป็นนิจก็อาอังคารตีธาตัวตูเตียนไพลเชอร์มุนบ่ายช่วยเลี้ยงสมาร์ตปึ๊กปีประปันเรียงกายดอกทามาปลข้างกล่าวเยื้อสำหรับสำเราะตุ่มวันกับบ้านช่วยเมียนกำลังทางสกรรมเพียบเซนเซนจีคลาสโฮดอุดอังถากเอาทามาปลข้างเพลเซ็กนั่งว่าคลังเจียงดีน่าตราปีช่วยมันเอาสอสเกิลไอช่วยบำบัดกล่าวตุ่มเป้ช่วยมันเอาจำเพลงไอ้น้องมาลืมเมียนคุณสมบัติร้านสมบัตินะจิตใจแต่บรรทานคุณสมบัติระบบการตัวตูเตียนไทยเชื้อมุ่นตัวตูเตียนบายที่มัดมวยต่อมัดมวยบาอาเกย์ก็เป็นยออย่างกลัวเชื้อตุกเจติธาตัวตูเตียนไทยเชื้อกราวตัวตูเตียนบายคือดาวเยิ้มเงินสำหรับเลี้ยงมัดดาวบังไอ้มจีไทยเชื้อนึงมันแม้จะเรื่องละอฉันพูดสกปรกเปล่าเพราะเวทเฟอร์การแต่มองตาช่องบาเวลาอ้วนเราต้องขอแป้งแจ้งเจ้าแต่เต็นึงคือของเขาถึงอ้อว่าก็แปลเยอะที่แท้ว่าเป็นใจผู้อวบเอาใจโปรเมียนอาซีดนองนุ่งทำไมไอ้เวเจมันดิสเซฟันมากมึงที่ทราบก็มันได้ลือทาที่จนเสียดเอาไว้เราประเทศหน้ามาหายสลับเฟอร์กับสาวชิวอ่อองการหน้าสักก้อนจะเชียร์ไลท์ที่มันตีเป็ดมาคือมันเงียนถึงอ้อบาดยังบางบาดเมื่อเว็บไซต์มุ้ยได้เกจเจ็ดบออากราดเรื่องฮอกส์คือก็ฮอกนึงไอ้เว็บไซต์นี้ชื่อฮอกส์ออแฟกต์นะก็ฮอกหรือจิกาปิดนะที่บ้านมีเจ้าทากาอาอังดังอ้อนี่ปุ่มเลี้ยงกาปิดลายหรือก็นะไฟเชื้อจีอาฮาร์ละอ้อบาละอ้อสำหรับสกปรกรองนูเยื้อตัวตัวเตียนบางกรุบเตวเรียกน้องเหมือนไงการตัวตัวเตียนพลายเชื่อมุนบายประกอบหน้าเวียนเพื่อเยื้อเงินอรัมทายิงไอ้มือเยียดหายดิฉันไหมเพื่อเปรย์บายเยื้อก็ตัวตัวเตียนบายมันจะเดินมาการตัวตัวเตียนบายแต่งหายแต่เพื่อเอ้ยเพราะงอนดับมาละอ้อนึงคนหนึ่งแต่ตัวอาอังธาตัวตูเตียนไทยเชื่อเป็นกรุเป็นเราตุ่มเน่อาจช่วยเพียบบาจึงมือเซนเซจะไปแทรกจึงมือมหาริบานุเวทีอมนาอมนางหัวเมียบาคือกุหอเตอเอาล้นเงี้ยในสตาร์ทที่กรุปรอนที่นี่เป็นลูกแฟนนิสมเอวังกับนายบาเอามุมหนึ่งจุ่มเรียบเรียกยำสมจุ่มเรียบมาเม็ดเนี่ยสตาร์ทดาวที่สมาชิกสมาคมเนี่ยสองสมาน snout บ่า snout powerball อัพเทรลเทมันตันเทรลเทบานมาวิ่งสายสับพลายเวลาเนาะยังนึงชี้ยิ้มต่อตัวเตี้ยสำรับจงสัปดาห์กราวบ่าให้ไม่ยางเตี้ยสมจิมรีบมาบังโอนสมาชิกกรมบริยังโกของนายถ้าคณะกรรมการนิยมบ่าคณะกรรมการนิยมและมีเชียงจีประทีนเมนโลกพัชจันทีหนึ่งโลกพาวย้ายเจียอนุประทีนมุนโบงเฮมบานสนาชมวโลกพาวย้ายเจีย
อาเจ้าเป็นนิดมวยเทียดนะเอาเป็นตัวนาทีมวยเทียดต่างๆเวทโดยเจ้าข้อมันใกล้ประธานเจ้าเนี่ยรูดเป็นนิดเรื่องการใจเลี้ยตัวเลยส่วนไอ้ในเจ้าไวส์ประธานเจ้าอนุประธานนั้นก็จะเป็นคำเต้าในเจ้าในเซย์สกุลเทียในเจ้าอาเจ้าเป็นนิดมีรูปหายบางสนาเอาไอ้ยอมส่งเอาไอ้เซย์ จำนานใหญ่บ่าเพรียร์บอลลูกเผาใหญ่เสียอาจจะเป็นนิดบางเมียนลงเนียนนาประชาจังช่วยสมช่วยสนาชมหมาอ๊อฟลมมันโซสกอลนาบ่าต่อไปโตของเจ้าสกอลกรานได้บรรเทาชงายชงายปีบ้าจำโยธาเมียนกาปีบ้าดิฉันบางทีเยี่ยมเรือบอมโอนดังเล่าเข้าไปนึ่งเรือยังโกยเยิ้งบ่าบ้านนกไงสายการไซโลกคันสก ในคาดิกาหรือว่าคณะกรรมการในยุ่งก็หนึ่งโดยสกเรียกาอมพีจำโนลจำไม้น้องเยอะเปลวปรามชนะกันลองเมาคือน้องอนาตีมุ้ยดำเนียนโลกเอาเสื้อมจีประเทศมาสู้ท่าตากระนั้นกรรมการในยุ่งทำไมเนี่ยจับรามเผื่อการเราเป็นหน้าจำโซนจะเรียกท่ายังจับรามให้บ่า คือจับร่างจับปีกไงสีมุ้ยมิถุนาในเต้าดาวยมบานประกาศคณะกรรมการในยุ่งยืนจับร่างปีกไงสีมุ้ยมิถุนาปีปันอับลำใบดาวมันตันช่วยไอ้บ้านขณะนี้พอรองจำบองโอนดาวมันตันบันบองประมาโซไปบองเอากรุบเมาส์ยมนาฬิกาชั่วระบอบบองโอนดาว เพราะวิธีการปิดบ้านหนึ่งแต่ตรงตามตุลาศัพท์มันแต่ช่องกระจังคอลเมาส์ซัวบองโอนดาวเนาบังมันตันครบถ้าตาคิดอย่างหน้าบ่าหนึ่งบองเต้บ่ามันบองเต้จำหนึ่งสมดูตัวเจี๋ยเนี่ยกำโตรวิ่งมันเป็นเจี๋ยสมาชิกประจำบ่าลำใบเอาชัวเรียบช้ำเรื่องใดที่ใจใดใจไอ้นุ่งนั่นมันยากและสำคัญ ทุกอย่างบ้านจำเรียกจานดองหายท่าจำเฮียนในยืนเฟอร์ต่อเต้าคือเราตายเฟอร์พลองในบ้านบ่าบ้านพลองมาหายยืนก็ในจับดามการก่อสร้างหรือก็การใจใดใดใดหนึ่งเงินเรื่องมวยเตี้ยคือเรื่องตายจูเลียในเกตเฟอร์ด้วยหายแต่หาทำโมบิลโฮมเนี่ยจะลัดเนี่ยแต่ยังจูแล้วโยกตัวดักเราตีนุบานได้หรือเปล่า มันทอกเทียนกาบอกตองบางทียังบอกตองบ้านยังไอ้จู่ระดับบ้านเลยเพราะเกจจะรัดเลยมันจบนั่นมันก็ไล่มาเรื่องนี้จำชมสาสูเกมรองติดเอาชุบบ้านในช่องไปชับชับนี่ยำก้อนหนึ่งตะนาวไอ้โรแลนด์หนึ่งคือตะนาวบริยังโก้ลำใบอัศรูเจตงจมวยหนึ่งอาญาโทแดงใดเก็บบ้าน สวยดังออเดอร์จำเป็นตัวปอบบ่ายกันสวยเก็บแบบนั้นยิ่งทามันคู่จีเรื่องดาวยึงบานดังคุยสมานแบบมาเอาไว้กับเชื่อมจังชิมเรียกก็เมียนแต่เป็นหนึ่งแบบไม่ใช่สมชิมเรียกแต่เป็น